হইছে খালি উঠ, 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 উঠ। এই চেংড়িলা, কান দি সবাই শুনো। এর পরের বার সরস্বতী পূজাত চেংড়াক ধরি খবরদার পালান, একবারে দুর্গা পূজাত পালান। চল খালি। কি রে পঞ্চায়েত, কালি সরস্বতী পূজার দিন না, মোর বহিনটা চেংড়া ধরি পালাইছে, আর তুই বসিয়া বসিয়া মুখ দুনি রে শুয়াছিস? তোক কি ভোট দিয়া হামা এইলার তানে জিতাইছি? মোর বহিনটা পালাইছে আর তুই নাকত তেল দিয়া ঘুমাছিস? মোর বালের পঞ্চায়েত। মুখখান খারাপ খবরদার করিস। মোর 3 দিন ধরে লোকটার হাগে না, কার কোনটা বহিনী পালাইছে ওইলা ঠিকা কি মুই নিয়া তুইছু? তাহলে পঞ্চায়েত উচিত কিসের তানে? অতই যদি হাগে না, ওষুধ কিনি খাবা পারি না, এরপরে তো ভোট নয়, এইটা দিন। পঞ্চায়েত হয়েছে তো মাথা কিনে থুইছেন। ওই ঝাঞ্জুমাল, তোর যদি বাড়ি নেকবার দমে নাই, তাহলে তুই মোক পালাই আনিল কেনে? হ্যাঁ? হ্যাঁ? এত সুন্দর পাহাড়খানা তোক পালাই আনিনু, তুই আরো বাড়ি অনছাছিস? তোর পাহাড়খানা তুই ন, এ মুই গেনু। যাই না, যাই না, যাই না, যাই না, যাই না। এ ভাই, তুই কালি সরস্বতী পূজার দিনটা বাইরে ছিস, এলা বাড়ি যাওয়ার জন্য নেই, তুই কোনে গেছিস তা? কালি সরস্বতী পূজার দিনটা তোর ভাইটা এইখান পাহাড়ত মোক পালাই নিয়ে আইছে। এলা মুই কহছু, মোক বাড়ি নেগা, এলা মোক বাড়ি নেগবা চাহে না। তোমায় কহদি, ইটা ঠিক করেছে। এক চড় দিম, দাঁত করে ফালা দিম। মোর ভাইরা এলানি নাইনত পড়েছে, এত ছোট থেকে কইনা পালা আনিবে না? তুই মোক শিখেছিস? তোর ভাইরা ধোয়া তুলসী পাতা, আজি নিয়া 2 বছর হয়ে গেল ঝোপে ঝাড়ে প্রেম করবার, আজি পালাই নিয়ে আইছে। এতদিন তোকে তুই কি খোঁজ খবর রাখিছিস? কে রে ভাই, কি কহছে? মুই দাদারা প্রেম করু নাই, আর তুই 2 বছর প্রেম করেছিস, আজি এরা পালা নিয়ে আইছে, কি কহছে? দাদা, তুই মোক মাফ করি দে, এনকন মোক বিয়েখান দিয়া দে, এরপরে বার তোক কাজ করিয়া তোক মুই বিয়েখান দিম। মুখখান ঠিক মতো ফুটে না, দুধ খোয়া দাল্লা এলা ভাঙে নাই, আর তুই কাজকর্ম করিয়া মোর বিয়ে দি দেবো। চল, এই ভাই, তুই যা, তুই চল, যা। হরে কৃষ্ণ, মোক তোমার ঢেকাই দিলেন বারে, কোমরটা গেলগে। চল। এক খাই তুই রে। মোর বহিনীর নগর তোর ভাই নটর ঘটর করিয়া, অগেলা তুই ধরি যাসিস, মুই হ তোর নগর নটর ঘটর করি। তোর ভাইরে নিয়ে বাড়ি পালাসিস না, মুই হ তোর নগর নটর পটর করি তোক ছাড়ি দিম। এ বোতলটা দিয়ে মাথা ফাটা দিম। তোর কি লজ্জা শরম নাই? ভাসানির সামনে দিলে কথা কছিস। কোন গিলা নটর পটরের কথা ভাবাছিস? নটর পটর কাক কয় জানিস? এ দেখ, নটর পটর, নটর পটর, নটর পটর, নটর পটর। এ দেখ, ছেড়ে দিনু। তোর বহিনীর সামনে তুই মোক থাপ্পড় দিল। মোর ভাইরা তোর বহিনী বিয়ে করবে না, কি করবো করিস তো, কি করবো ভাই, চল তো। ধর, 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 খালি ধর, এবার দুজনকে আজ প্রেম করবো না, না, না। হইছে খালি উঠ, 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 উঠ। এই চেংড়িলা, কান দি সবাই শুনো। এর পরের বার সরস্বতী পূজার চেংড়াক ধরি খবর